7, 8, 1, 2, 3, 4, 5, 6, 7, 8. Michel Mallory, si vous êtes heureux。喺度做緊乜嘢啊？化妝。我哋將個咧，醜八卦化妝冇咁醜八。嗰花真係好靚啊！我有特別有冇？地下好爛啊，好難行。我哋睇下後邊。20隻以上嘅牛係咁望住我哋。哎呀，好驚啊！唔好走過嚟啊！唔使換咗對鞋先啊？唔換啊！你好驚？係啊，唔換啊！拔腿就跑啊！佢哋越行越埋咯。唔使驚。真係。真係唔使驚。我有啲緊張，我唔係有啲緊張，我想撤退。點解你擔住遮嘅？落雨。今日行動完全失敗。補完妝行山咯，依家。你會快樂過日子，從今放棄美女都未遲，有人為美女拼命追，又照喪氣索到不定時，男人事實若你要開心活在世上，若你喜歡安安樂樂歌唱，別要揀千千嬌娃做對象，盡力量別與他遇上，男人事實若你要開心活在世上，若你喜歡安安樂樂歌唱，別要揀千千嬌娃做對象，盡力量別與他遇上。有10個人都話我好長頭髮啊！如果剪頭髮，我係死都唔會剪完啊！今日係朱麗珍嚟噶，但係我哋冇買到佢嘅保險噶喎。所以其實我係揸大膽車。係啊，我哋幾可憐。落雨啊！好多太陽，突然間好凍。收水。你仲戴住個煲呔喎？啱啱換完衫，換翻對揸車鞋。今日嘅製作特輯呢，啲尾聲亦都去到呢度啦，同大家講聲拜拜。我哋用引擎聲嚟同大家講聲拜拜。好，開車。拜拜。拜拜，回家回家。Tu vas être heureux tout le reste de ta vie. N'épouse jamais une trop jolie fille. Écoute bien le conseil d'un ami. Épouse plutôt une fille gentille.